దేవునికి స్తోత్రం కలుగును గాక. 2022 సంవత్సరము మార్చి నెల 28వ తేదీ. ఈరోజు దేవుని వాగ్దానము. యెహోవా, నీవు నాకు దీపమై ఉన్నావు. యెహోవా, చీకటిని నాకు వెలుగుగా చేయును. 2 సమూయేలు గ్రంథము 22వ అధ్యాయము 29వ వచనము. దేవుడని యెహోవా సూర్యుడును కేడెమునై ఉన్నాడు. యెహోవా కృపయు ఘనతయు మనకు అనుగ్రహించును. యథార్థముగా ప్రవర్తించు వారికి ఆయన ఏ మేలు చేయక మానడు. నీతిమంతుల కొరకు వెలుగును, యథార్థ హృదయాల కొరకు ఆనందమును విత్తబడి ఉన్నవి. యెహోవా మనకు వెలుగును రక్షణను అయి ఉన్నారు. ఆత్మనే మన దీపములను వెలిగించున్న యేసయ్యందే మనందరము భయము భక్తి కలిగి నడుచుకుంటూ మన త్రావలను వెలుగుమయముగా చేయుచున్న దేవునికి మహిమ ఘనత ప్రభావములు కలుగునుగాక. ప్రార్థన. పరిశుద్ధుడైన దేవ, మీకు వందనాలు, స్తుతులు, స్తోత్రాలు తండ్రి యేసయ్య. వారం అంతే కాచి కాపాడిన ప్రభా, ఈ యొక్క నూతన వారంలో 28వ తేదీన నాయన నా ప్రభా మమ్మల్ని అందరినీ ప్రవేశపెట్టిన విధానాన్ని బట్టి వందనాలు, స్తుతులు, స్తోత్రం తండ్రి నా ప్రభా. నేను మీ వాక్యం మా పాదములకు దీపమును, మా త్రావకు వెలుగునిచ్చిగా ఉన్నది నా ప్రభా. యేసయ్య, మీ వాక్య వెలుగులో తండ్రి నా ప్రభా మా మార్గం తండ్రి నా ప్రభా యేసయ్య మేము సరి చేసుకుంటూ నా ప్రభా ఈ లోకంలో తండ్రి మీ కొరకు తండ్రి జీవించే కృపను ధన్యతను మా అందరికీ అనుగ్రహించిన యేసయ్య మీకు వందనాలు తండ్రి. అనుదినము నా ప్రభా నాయన మమ్మల్ని కాచి కాపాడుచున్నందుకు మీకు వందనాలు నా ప్రభా నాయన తండ్రి. నాయన జీవము గల దేవుడువు, ప్రార్థన ఆలకించేవాడవు నా ప్రభా యేసయ్య తండ్రి. మీ ఎందే నిత్య జీవం ఉన్నది నా ప్రభా నాయన. మీ ఎందు నమ్మికించి వారికి తండ్రి ఏ మేలు కొదువైనదని తండ్రి నాయన. నమ్మకమైన వారికి తండ్రి దీవెనలు మెండుగా కలుగునని తండ్రి. అనేక వాగ్దానములు తండ్రి నా ప్రభా నాయన యేసయ్య మీ వాక్యం ద్వారా తండ్రి మాకు అనుగ్రహించి అనుదినము మీ యొక్క కృపతోను తండ్రి నాయన ప్రేమతోను మమ్మల్ని బలపరిచిన విధానాన్ని బట్టి వందనాలు, స్తుతులు, స్తోత్రాలయా తండ్రి నా ప్రభా. వాగ్దానం ఇచ్చిన బిడ్డలందరినీ నా ప్రభా యేసయ్య మీ చేతికి అప్పగించుకుంటున్నాను తండ్రి. ప్రతి ఒక్క బిడ్డను తండ్రి పేరు పేరున దీవించి ఆశీర్వదించిన ప్రభా. ప్రతి ఒక్క కుటుంబమునకు ఆరోగ్యం శక్తి బలము దయచేసి తండ్రి నా ప్రభా నాయన మీరే మహిమ పొందుకోండి దేవా. మీకు వందనాలు తండ్రి. నేను బిడ్డలందరూ దినమంతి చే పనుల్లో ప్రయాణాల్లో తోడుగా ఉండి నా ప్రభా నేను కృపను క్షేమమును భద్రతను ప్రతి ఒక్కరికి అనుగ్రహించుకొని యేసయ్య తండ్రి. లోకమంతటిను తండ్రి నా ప్రభా మీ చేతికి అప్పగించుకుంటుంటూ నా ప్రభా ప్రతి ఒక్క బిడ్డ మీ బిడ్డలే కనుక తండ్రి ఎవరు నశించుకోవడం మీకు ఇష్టం లేదు కనుక నా ప్రభా మీ యొక్క రక్షణను ప్రతి ఒక్క బిడ్డకి దయచేయమని తండ్రి. మరి యొక్క సర్వాగ్దాన్ని నుంచి బిడ్డలందరినీ తండ్రి దీవించి ఆశ్రదించుకొని మీ యొక్క కృపలో మమ్మల్ని అందరినీ బలపరచుకొని యేసు నామములో ప్రార్థన అడిగి వేడుకొనుచున్నాము తండ్రి. ఆమేన్, ఆమేన్.